傳承台語的媠，有民間基金會佇台南舉辦台語的歌詩音樂會，活動邀請四个台語界的先輩，閣有濟濟團體，用無仝的方式發表𪜶的台語創作，望予台語通代代流傳。暗暝的暗暝的天星滿天飛。詩人羅漢秀吟唱《春天的花蕊》是1994年全世界頭一首台語競選歌。台灣的詩歌對早前古典詩走向現代詩，濟濟詩人用台語來創作。宜蘭縣文教基金會頭一擺辦詩歌音樂會，邀請台語界先輩來吟詩，無論是林陽敏毋通嫌台灣、向陽阿嗲的飯包，抑是陳明仁故鄉的田園，攏是鄉土文學年代真有代表性的作品，予來參加民眾聽甲拍拍拍。春天的花蕊是較抒情，毋過呢，用花佮星來向望著講，咱希望咱台灣會當閣行到閣較好的境界。透過文人，包括寫詩的、寫散文、寫小說，或者是寫歌詞，會當予咱的台語啊，會當閣較文雅。農曆問漁夫蔡其蘭自細漢就接觸文學，用台語創作濟濟詩歌，甚至閣用七字仔來記錄台灣的歷史。為著傳播台語，伊佇府城設宜蘭縣基地，除了展示文學作品，閣辦台語詩歌音樂會，提供大家一个發表三角討論的所在。蔡其蘭表示，上大願望就是欲共台南打造成歌詩的城市，予眾人看著無記的媠。看，因為台南開始會當予咱全國來重視這个詩歌的推展。詩包含著文化性、歷史性佮音樂性，活動安排無仝的表演形式。𪜶主要希望阿母的話袂閣烏天暗地，有閣較濟人做伙共台語文化的根閣予在。記者李成武台南採訪報導。